이번 빵축제에 진짜 귀여운 과자집이 있거든? 근데 다 맛있으니까 일단 받아 적어. 무화과 레어 치즈 케이크는 수제잼이라 정성 가득하고 촉촉하고 달달한 후르츠 산도도 있어. 에그타르트는 겉바속촉의 정성. 이것 때문에 다시 와야 돼. 나 소세지 휘낭시에 또 처음 봤잖아. 게다가 단짠단짠 야끼소바빵은 장담하는데 2개 먹게 돼 있어. 또 동글동글 감자빵 너무 귀엽지? 진짜 숲속 과자집에서 정성껏 굽는 동화 같은 곳이야. 작년에 이어 올해도 빵축제 참가한다는데 작은 숲 과자집 같이 갈래?